Welcome to ABN Diksuchi. గత 14 సంవత్సరాలుగా మేనేజ్మెంట్ హోటల్ మేనేజ్మెంట్ రంగాల్లో నంబర్ వన్ గా పేరుగాంచిన సంస్థ సన్ ఇంటర్నేషనల్ ఇన్స్టిట్యూట్. విలువలతో కూడిన విద్యను అందించడమే ఆశయంగా ఉన్నత విద్య సమాజం పట్ల చక్కని అవగాహన, విద్యార్థులను ఉన్నత ఉద్యోగులుగా తీర్చిదిద్దాలన్న తపన సన్ ఇంటర్నేషనల్ ని ప్రగతి బాటలో నడిపిస్తున్నాయి. దేశంలో ప్రముఖ ఫైవ్ స్టార్ హోటల్స్ మరియు మల్టీనేషనల్ కంపెనీలోనే కాకుండా విదేశాల్లో సైతం కొన్ని వందల మంది విద్యార్థులకు ప్లేస్మెంట్ ఇచ్చిన ఘనత సన్ ఇంటర్నేషనల్ కే దక్కింది. సన్ ఇంటర్నేషనల్ ఆఫర్ చేసే మేనేజ్మెంట్ హోటల్ మేనేజ్మెంట్ ప్రోగ్రామ్ యొక్క ప్రత్యేకతలు, వాటి వల్ల భవిష్యత్తులో ఉపయోగాలు మనతో చర్చించడానికి సన్ ఇంటర్నేషనల్ చైర్మన్ జాస్తి శ్రీకాంత్ గారు మన దగ్గర ఉన్నారు. ఆయనతో మాట్లాడే ముందు కాలేజ్ ఏవి ఒకసారి చూద్దాం. సన్ ఇంటర్నేషనల్ అన్లాక్ యువర్ పొటెన్షియల్ అండ్ క్రియేట్ అ సక్సెస్ఫుల్ ఫ్యూచర్ యు డిజైర్. In 2004, I along with my friends and cousins have endeavored to create a world-class education institution that is complete in every way, be it facilities, curriculum. We seek to offer very best to our students. It has been providing the quality education and at the same time 100% placements to its students. Dream big, to think big, because today's dreams are the foundation on which students can build tomorrow's goals. The objective of the program is to bridge the gap between the industry expectation and the education system. Here, the classes starts with the good skills and mastering the basis and passion for the hospitality. And here we operate a centralized kitchen to create future chefs. Every student as our own child. Our qualified staff are here to shape the student's career by imparting live knowledge and experiences. Earn while you learn concept is implemented, which not only gives financial benefit but also gives experience in the real world by the time of course completion. Our management students and hotel management students are well placed in reputed IT companies and international hotels such as IBM, Infosys, TCS, Talent 20, Nestle and many more service industry. I was on the job from the second semester onwards, and that is where I realized marketing is my forte. This college helped me realize my dreams. It prepared me for my professional career. This is where my professional career was born. Our management is also sending our batch to the management training for the renowned five-star group of hotels across India as well as abroad. Hospitality industry is one of the largest revenue generating industry in the world. So there is very high demand for quality students. Quality is the main mantra in Sutra of Sun. Vision, teaching methodology, infrastructure and our fine goals are the qualities which made us one of the top management schools in India.
and a benchmark for others. We do what we say because we know the importance of shaping leaders for tomorrow. International Business College, Sun International Hotel Management Academy, Vishakhapatnam, Hyderabad. Hello sir, welcome to ABN Diksuchi. Thank you, Andy. So recently intermediate exams are paid. So valaku evidemaina courses unnai. Inter plus 2 pass అయిన వాళ్ళకి హోటల్ మేనేజ్మెంట్లో బ్యాచిలర్స్ ఇన్ హోటల్ మేనేజ్మెంట్ అన్న ప్రోగ్రామ్ ఉందండి. అలాగే మా బిజినెస్ మేనేజ్మెంట్లో వచ్చి బీబీఏ బ్యాచిలర్స్ ఇన్ బిజినెస్ మేనేజ్మెంట్ అన్న ప్రోగ్రామ్ ఉంది. ఈ రెండు ప్రోగ్రామ్స్ ఏంటంటే ఎంటైర్లీ డిఫరెంట్ ప్రోగ్రామ్స్ అండి. ఒకటేమో హోటల్ మేనేజ్మెంట్ ప్రోగ్రామ్, ఒకటి బిజినెస్ మేనేజ్మెంట్ ప్రోగ్రామ్. ఈ రెండిట్లో ఎందుకు చాలా డిఫరెన్స్ ఉంది అని నేను అంటున్నానంటే బేసికల్గా స్టూడెంట్ యాటిట్యూడ్లోనే చాలా డిఫరెన్స్ ఉండాలన్నమాట. ఈ కోర్సు హోటల్ మేనేజ్మెంట్ చేయాలంటే ఒకలాంటి యాటిట్యూడ్ ఉండాలి, బీబీఏ చేయాలంటే వేరే విధమైన యాటిట్యూడ్ ఉండాలి. అంటే బేసికల్గా స్టూడెంట్ హోటల్ మేనేజ్మెంట్కి గివింగ్ నేచర్ ఉండాలండి, చాలా మంచి మర్యాదస్తుడై ఉండాలి, చాలా మంచి పేషెన్స్ లెవెల్స్ ఉండాలి, ఫిజికల్గా చాలా ఫిట్గా ఉండాలి, మెంటల్గా చాలా స్ట్రాంగ్గా ఉండాలి, ఎప్పుడు చిరునవ్వు నవ్వుతూ ఉండాలి, చాలా పేషెన్స్ లెవెల్స్ చాలా ఎక్కువ ఉండాలి, అంటే సహనం చాలా ఎక్కువ ఉండాలన్నమాట. అలాంటి పిల్లలు హోటల్ మేనేజ్మెంట్కి చాలా బ్రహ్మాండంగా సూట్ అవుతారు. అలాగే మంచి డైనమిక్ క్వాలిటీస్ ఉన్నాయి, లీడర్షిప్ క్వాలిటీస్ ఉన్నాయి, టీమ్ లీడింగ్ కెపాసిటీస్ ఉన్నాయి. అలాంటి క్వాలిటీ ఉన్నాళ్ళు అంటే అంకెల మీద బాగా పట్టున్నాళ్ళు, అలాంటి పిల్లలు మేనేజ్మెంట్కి చాలా ప్రమాణంగా సూట్ అవుతారు. సో స్టూడెంట్ యొక్క యాటిట్యూడ్ని బట్టి ఈ రెండు కోర్సెస్లో ఏ కోర్స్ అయినా తీసుకోవచ్చండి. బట్ ప్లేస్మెంట్ విషయానికి వచ్చేపాటికి అంటే ఉద్యోగానికి వచ్చేపాటికి 100% ప్లేస్మెంట్ ఇద్దరికీ కూడా, అంటే హోటల్ మేనేజ్మెంట్ చేసినా కానీ డిగ్రీలో లేకపోతే మేనేజ్మెంట్ చేసినా కానీ డిగ్రీలో అందరికీ కూడా ఉద్యోగం ఇప్పించే బాధ్యత మాత్రం కంప్లీట్గా కాలేజే తీసుకుంటుంది. వీఆర్ వెరీ కాన్ఫిడెంట్ ఆఫ్ గివింగ్ ప్లేస్మెంట్స్ అనమాట. ఎందుకంటే మేము అడ్మిషన్ టైంలోనే స్టూడెంట్ని చాలా స్క్రూటినీ చేస్తాం, చాలా స్క్రీనింగ్ చేస్తాం, చాలా ఇంటర్వ్యూ స్కిల్స్ అవన్నీ చూసుకుని ఎలా ఉన్నాడు, యాటిట్యూడ్ ఎలా ఉంది, అతని కమ్యూనికేషన్ లెవెల్స్ ఎలా ఉన్నాయి, అతని హిస్టరీ ఏంటి, అతని బ్యాక్గ్రౌండ్ ఏంటి, అన్నీ తెలుసుకునే మేము అడ్మిషన్ ఇవ్వడం జరుగుతుంది. కాబట్టి ఆ తర్వాత చాలా చాలా ఈ 3 ఇయర్స్ డిగ్రీ చదివినంత కాలం కూడా అతనికి చాలా మంచి ఇన్పుట్స్ ఇస్తాం, చాలా మంచి లాంగ్వేజెస్ నేర్పిస్తాం, చాలా మంచి కమ్యూనికేషన్ స్కిల్స్ నేర్పిస్తాం. కాబట్టి ప్లేస్మెంట్ విషయంలో అసలు ఎక్కడా డౌటే ఉండదండి. అదీ కాకుండా మనది ఐఐపి ప్రోగ్రామ్ కాబట్టి, అంటే ఇండస్ట్రీ ఇంటిగ్రేటెడ్ ప్రోగ్రామ్ కాబట్టి స్టూడెంట్స్ చదువుకుంటూనే వర్క్ చేస్తూ ఉంటారు కాబట్టి, అంటే ఆల్మోస్ట్ 2.5 ఇయర్స్ అలా చదువుకుంటూ వర్క్ చేస్తారు కాబట్టి స్టూడెంట్స్ డిగ్రీ లెవెల్లోనే వాళ్ళకి ఇన్ హ్యాండ్ ఎక్స్పీరియన్స్ వస్తుంది అన్నమాట. తర్వాత మంచి ఎక్స్పోజర్ వస్తుంది కంపెనీల్లో, చాలా మంచి అవగాహన అంటే ఉద్యోగం ఎలా చేయాలి అని దాని మీద చాలా మంచి అవగాహన వస్తుంది, చాలా పట్టు సాధిస్తారనమాట. అలాంటి పిల్లలకి ఇంకా వెనక్కి తిరిగి చూసుకునే అవకాశం ఉండదు అనమాట జీవితంలో, చాలా బ్రహ్మాండంగా సెటిల్ అవుతారండి. ఈ ప్రోగ్రామ్ సన్ ఇంటర్నేషనల్ ఇన్స్టిట్యూట్ ఒక్కటే మన తెలుగు రాష్ట్రాల్లో హైదరాబాద్లో విశాఖపట్నంలో ఆఫర్ చేస్తుందండి ఐఐపి ప్రోగ్రామ్స్ అని చెప్పి. ఈ ప్రోగ్రామ్ మూలంగా స్టూడెంట్స్కి చాలా బ్రహ్మాండమైన భవిష్యత్తు ఉంటుందండి. ప్లేస్మెంట్ విషయం 100% మనం గ్యారంటీ ఇవ్వగలం, బట్ స్టూడెంట్ చేయాల్సింది ఏంటంటే రెగ్యులర్గా కాలేజ్కి రావటం. అంటే 85% అటెండెన్స్ తగ్గకుండా కాలేజ్కి వస్తే మేము ఈ ఇన్పుట్స్ అన్నీ ఇచ్చి అతనికి ఉద్యోగం ఇప్పించే బాధ్యత మేము తీసుకుంటాం అనమాట. ఏమాత్రం అశ్రద్ధ చేసినా కానీ కాలేజ్కి రావటం, అటెండెన్స్ తక్కువ ఉన్నా కానీ అలాంటి స్టూడెంట్స్ ఈ కోర్సులో చదవటం కానీ ప్రొఫెషన్లో సెటిల్ అవ్వటం కానీ చాలా కష్టం అండి. అలా అశ్రద్ధగా ఉండే పిల్లలు ఈ కోర్సు వైపు రావడం అంటే మంచిది కూడా కాదు. ఎందుకంటే చాలా టైం వేస్ట్ అవుద్ది, అలాగే డబ్బులు కూడా చాలా వేస్ట్ అవుతాయి అండి. ఎందుకంటే న్యాచురల్గా హోటల్ మేనేజ్మెంట్ మేనేజ్మెంట్ ప్రోగ్రామ్స్ కొంచెం ఎక్స్పెన్సివ్ ప్రోగ్రామ్స్ అనమాట. సో పిల్లలు ఎవరైనా ఇంట్రెస్ట్ ఉండి చాలా చాలా బాగా కష్టపడగలవు అన్న తత్వం ఉన్న పిల్లలు మాత్రమే హోటల్ మేనేజ్మెంట్ అండ్ మేనేజ్మెంట్ కోర్సెస్ తీసుకుంటే వాళ్ళు సెటిల్ అవ్వగలుగుతారండి. రైట్. సో హోటల్ మేనేజ్మెంట్ కోర్స్ చేయాలంటే పర్టికులర్లీ ఏ సబ్జెక్ట్స్లో నిష్ణాతులై ఉండాలి, ఈ సబ్జెక్ట్ బాగా వచ్చి ఉండాలి, అలా ఏమైనా ఉంటుందా? అలా ఏం లేదండి. యాక్చువల్గా ఇప్పుడు 10th అయిపోయిన పిల్లలు కూడా వచ్చి హోటల్ మేనేజ్మెంట్ జాయిన్ అవుతున్నారు. చాలామంది పిల్లలకి ఏంటంటే 10th అవ్వగానే కూడా హోటల్ మేనేజ్మెంట్ ఉందని తెలియదు ఇంటర్ లెవెల్లో అనమాట. అంటే ఇంటర్లోనే హోటల్ మేనేజ్మెంట్ ఫ్రంట్ ఆఫీస్, హౌస్ కీపింగ్, సర్వీస్, ప్రొడక్షన్ అని 4 సబ్జెక్ట్స్తో పాటు, అంటే ఈ కంప్లీట్గా హోటల్ మేనేజ్మెంట్ అండ్ టూరిజం సబ్జెక్ట్స్ అండి, ఈ సబ్జెక్ట్స్తో పాటు లాంగ్వేజ్తో కలిపి ఇంటర్మీడియట్ కంప్లీట్ చేసుకుని దాని తర్వాత డిగ్రీ కూడా జాయిన్ అవుతారనమాట. సో ఇలాగా అంటే ఏ బ్యాక్గ్రౌండ్ నుంచి వచ్చారన్నది దానికంటే కూడా వాళ్ళకి ఎలాంటి యాటిట్యూడ్ ఉంది, ఎలాంటి స్కిల్స్ ఉన్నాయి, ఎంతవరకు బాగా
బాగా కష్టపడగలరు, ఫ్యూచర్లో వాళ్ళ ఫోకస్ ఏంటి అన్న దాని మీద ఎక్కువ ఆధారపడి ఉంటుంది. ఎందుకంటే హోటల్ మేనేజ్మెంట్ మోర్ ఆఫ్ ప్రాక్టికల్స్ అండి, అంటే 70% ప్రాక్టికల్స్ ఉంటాయి అన్నమాట. సో అలా కష్టపడి రోజు రెగ్యులర్గా కాలేజ్కి వచ్చి ప్రాక్టికల్స్ బాగా నేర్చుకున్న స్టూడెంట్స్ వాళ్ళు ఇండస్ట్రీలో సెటిల్ అవ్వగలుగుతారు, ఇండస్ట్రీలో ఎక్సెల్ అవ్వగలుగుతారు, అంటే ఇండస్ట్రీలో బాగా రాణించగలుగుతారు, ఇండస్ట్రీలో బ్రహ్మాండమైన ఉద్యోగాలు సాధించగలుగుతారు, బ్రహ్మాండమైన పొజిషన్స్లోకి వెళ్ళగలుగుతారు, బ్రహ్మాండమైన జీతాలు తెచ్చుకోగలుగుతారు అలాంటి పిల్లలు. అంటే యాటిట్యూడ్ ఇస్ వెరీ వెరీ ఇంపార్టెంట్ అండి ఇక్కడ స్టూడెంట్కి. అంటే కష్టపడగలగా అన్న తత్వం ఉండి కష్టపడాలి అన్న కోరిక ఉన్న పిల్లలు మాత్రం హోటల్ మేనేజ్మెంట్లో సక్సెస్ అవ్వగలుగుతారు. కడవ ఇన్పుట్స్ అని అంత కష్టపడే పిల్లలకి కడవ ఇన్పుట్స్, ఆ ప్రాక్టికల్ నాలెడ్జ్ కానీ థియరటికల్ నాలెడ్జ్ కానీ, వాళ్ళకి ఎక్స్పీరియన్స్ తెప్పించడం కానీ, వాళ్ళ కమ్యూనికేషన్ నేర్పించడం కానీ, అంటే ఇంగ్లీష్ బాగా మాట్లాడతాం కానీ, ఫ్రెంచ్ బాగా మాట్లాడతాం కానీ, హిందీ బాగా మాట్లాడతాం, ఇవన్నీ మేము చేస్తాం. ద ఓన్లీ థింగ్ స్టూడెంట్ చాలా కష్టపడాలండి, రెగ్యులర్గా కాలేజ్కి రావాలి. ఏ బ్యాక్గ్రౌండ్ నుంచి వచ్చినా పర్లేదు, తెలుగు బ్యాక్గ్రౌండ్ నుంచి వచ్చినా పర్లేదు, తెలుగు మీడియం నుంచి వచ్చినా పర్లేదు, ఇంగ్లీష్ మీడియం నుంచి వస్తే ఇంకా మంచిది, హిందీ బ్యాక్గ్రౌండ్ నుంచి వచ్చిన ప్రాబ్లం లేదు, హిందీ బ్యాక్గ్రౌండ్ వచ్చినా కానీ చాలా మంచిది. సో హోటల్ మేనేజ్మెంట్కి కావాల్సింది యాటిట్యూడ్ అన్నది చాలా చాలా ఇంపార్టెంట్. టూరిజం కోర్స్ చేస్తే ఎలా సెటిల్ అవుతారు? సో ఆల్మోస్ట్ హోటల్ మేనేజ్మెంట్ అండ్ టూరిజం ఆల్మోస్ట్ దగ్గరగానే ఉందండి. ఫర్ ఎగ్జాంపుల్ 2004 వెన్ వీఆర్ స్టార్టెడ్, వీఆర్ వన్ ఆఫ్ ద ఫస్ట్ హోటల్ మేనేజ్మెంట్ అండ్ టూరిజం కాలేజ్ టు స్టార్ట్ అండి మన తెలుగు రాష్ట్రాల్లో. అప్పుడు మేము స్టార్ట్ చేసినప్పుడు అప్పుడు 4% ఉందన్నమాట, అంటే ఎంప్లాయ్మెంట్ రేట్ 4% ఉంది 2004లో. అంటే ప్రతి 100 మందిలో 4 మాత్రమే అప్పట్లో టూరిజంలో కానీ హాస్పిటాలిటీ ఇండస్ట్రీలో కానీ వర్క్ చేస్తున్నారన్నమాట. అంటే హాస్పిటాలిటీ టూరిజం ఇండస్ట్రీస్ అంటే ఏంటంటే హోటల్స్ కానీ రిసార్ట్స్ కానీ ఈవెంట్ మేనేజ్మెంట్స్ అవ్వచ్చు, లేకపోతే కనుక ఎయిర్పోర్ట్స్ అవ్వచ్చు, ఇలాగ అనేకమైన టూరిజంకి సంబంధించిన వాటిల్లో 4% ఉంది. అది 2014కి వచ్చేపాటికి అంటే 10 సంవత్సరాలు గడిచేపాటికి 4% నుంచి 7% అయిందండి. అంటే ప్రతి 100 మందిలో 7 ఈ సెక్టర్లో సెటిల్ అవ్వడం జరిగింది. ఇవాళ రోజున 2018కి వచ్చేపాటి 2004 నుంచి 2018 ఇంత షార్ట్ పీరియడ్లో 7% నుంచి 11%కి వెళ్ళిందండి. దిస్ ఈస్ ద హైయెస్ట్ గ్రోత్ అనమాట. అంటే ఇవాళ రోజున టూరిజంలో హోటల్ మేనేజ్మెంట్ రంగాల్లో ఎక్కువ మంది, అంటే ప్రతి 100 మందిలో 11 మంది, అంటే ఎక్కువ శాతం మంది ఉద్యోగాలు చేస్తుంది హోటల్ మేనేజ్మెంట్ అండ్ టూరిజం చదివిన పిల్లలు, లేకపోతే ఈ ఇండస్ట్రీస్లో అండి ఎక్కువ శాతం మంది. దీని తర్వాత ప్లేస్ వచ్చేపాటికి 7% ఉంది, అంటే 7-11% చాలా గ్యాప్ ఉందన్నమాట. ఈ గ్యాప్ ఇంకా ముందుకు పెరుగుతూనే ఉంటుంది కానీ తగ్గే పరిస్థితి ఉండదండి. ఎందుకంటే ప్రతి దేశం, ప్రతి రాష్ట్రం, ప్రతి ఊరు, ప్రతి సిటీ కూడా టూరిజంని బాగా డెవలప్ చేయాలని చెప్పి, హాస్పిటాలిటీ ఇండస్ట్రీని బ్రహ్మాండంగా డెవలప్ చేయాలని, ఎకానమీ బ్రహ్మాండంగా డెవలప్ అవుద్ది కాబట్టి ఈ ఇండస్ట్రీ మీద చాలా ఎక్కువ ఫోకస్ చేస్తున్నారనమాట. సో టూరిజం చదివిన పిల్లలకి, హోటల్ మేనేజ్మెంట్ చేసిన పిల్లలకి అసలు వెనక్కి టోకా లేదండి, వాళ్ళకి చాలా బ్రహ్మాండంగా సెటిల్ అవుతారు. కాల్ తీసుకోండి, తాడేపల్లి గూడెం నుండి దుర్గభావని గారు. హలో, యా మీ క్వశ్చన్ అడగండి. శ్రీకాంత్ గారు ఉన్నారు సార్, ఇప్పుడు 3 ఇయర్స్ కి ఎంత ఖర్చు చూస్తే? ఓకే అమ్మా, మీది ఇంటర్ అయిపోయిందమ్మా? ఓకేనమ్మా, ఇంటర్ అయిపోయిన పిల్లలు ఇందాక నేను చెప్పాను కదా, బ్యాచిలర్స్ ఇన్ హోటల్ మేనేజ్మెంట్ అండ్ ప్రోగ్రామ్స్ చదవచ్చు. ఈ ప్రోగ్రామ్ మొత్తం 3 సంవత్సరాలకి కలిపి 285,000 అవుద్దమ్మా. కానీ 285,000 మీరు ఒకేసారి కట్టక్కర్లేదు, జాయిన్ అయినప్పుడు ఒకసారి, మళ్ళీ జనవరి, అంటే జూను జనవరి, జూను జనవరి, మళ్ళీ జూన్, అలా 5 టర్మ్స్లో కడతారు మీరు ఈ 285ని డివైడ్ చేసుకుని. అలాగ మీరు చదువుకుంటూ మీరు ఉద్యోగం కూడా చేస్తూ ఉంటారు సెకండ్ సెమిస్టర్ నుంచి ఉద్యోగం చేసేటప్పుడు మీకు దగ్గర 10,000 నుంచి 15,000 రూపాయలు పార్ట్ టైం జాబ్స్ ఇప్పించే బాధ్యత కాలేజ్ తీసుకుంటుంది. కానీ మీరు చాలా కష్టపడాల్సి వస్తుంది అనమాట. అంటే 3-4 అవర్స్ మీరు కంపల్సరీగా మీరు ఈవినింగ్స్ ఉద్యోగం చేయాల్సి వస్తుంది అనమాట. అలా ఉద్యోగం చేస్తే మీకు 10 నుంచి 15,000 రూపాయలు సంపాదించే అవకాశం ఉంటుంది. అలాగే మీరు ఫైనల్ ఇయర్లో మీకు అంటే సింగపూర్ ఎక్స్చేంజ్ ప్రోగ్రామ్కి వెళ్తే కనుక, ఇక్కడ 2 ఇయర్స్ చదువుకుని ఫైనల్ ఇయర్ సింగపూర్లో చదువుకుంటారు, 6 మంత్స్ స్పెషలైజేషన్ చేస్తారు, ఆ 6 మంత్స్కి మీకు 2 లక్షల రూపాయలు ఖర్చు అవుద్ది. కానీ ఆ 2 లక్షల రూపాయలు మీరు ఆ 6 మంత్స్లో మీరు ఎర్న్ చేసుకుంటారు. నెక్స్ట్ 6 మంత్స్ మీరు అక్కడే ఇంటర్న్షిప్ చేస్తారు, ఆ ఇంటర్న్షిప్లో దగ్గర 3 లక్షల రూపాయల నుంచి 4 లక్షల రూపాయల దాకా సంపాదిస్తారు. హోటల్ మేనేజ్మెంట్లో గొప్పతనం ఏంటంటే ఎడ్యుకేషన్కి ఎంతైతే ఖర్చు పెడతారో, ఎడ్యుకేషన్ అంటే చదువుకునేటప్పుడే, మళ్ళీ వెన్ యూఆర్ ఎడ్యుకేటింగ్ అప్పుడే మళ్ళీ మీరు ఎంతవరకు మీరు సంపాదించుకునే అవకాశం కూడా ఉంటుంది. కాకపోతే ఏంటంటే మీకు ఆ కష్టపడే గుణం ఉంటే కనుక మీకు అన్ని విధాలా మీకు ఉపయోగపడుతుంది అనమాట. సో 2,85,000 న్యాచురల్గా ఏంటంటే ప్రాక్టికల్స్ చాలా ఎక్కువ ఉంటాయి కాబట్టి కొంచెం ఫీజు ఎక్కువ ఉంటుందండి హోటల్ మేనేజ్మెంట్లో. సో 2,85,000 యూనిఫామ్స్, బుక్స్, స్టేషనరీ, స్టడీ
మెటీరియల్ అన్నీ దీంట్లోనే ఉంటాయి. ప్లస్ సన్ ఇంటర్నేషనల్ ఇన్స్టిట్యూట్ మిమ్మల్ని ఒక ఇంటర్నేషనల్ స్టడీ టూర్కి తీసుకెళ్తుంది, అంటే సింగపూర్ కానీ, దుబాయ్ కానీ, థాయిలాండ్ కానీ, మలేషియా కానీ, ఇలాంటి కంట్రీస్కి 7 డేస్ నుంచి 10 డేస్ దాకా ఒక టూర్కి తీసుకెళ్తారు స్టడీ టూర్కి. దానికి అయ్యే ఖర్చు కూడా దీంట్లోనే ఇంక్లూడ్, 2,85,00,000 ఇంక్లూడ్ అయ్యి ఉంటుంది. ఎయిర్ ఫేర్ కానీ, అక్కడ హోటల్ ఖర్చులు కానీ, మీకు భోజన సదుపాయాలు కానీ, అక్కడ లోకల్లో మీకు ట్రాన్స్పోర్టేషన్ కానీ అన్నీ కూడా దీంట్లోనే ఇంక్లూడ్ అయ్యి ఉంటాయమ్మా. 2,85,000 మించి ఒక రూపాయి కూడా మీరు కట్టక్కర్లేదు ఈ 3 ఇయర్స్కి కలిపి. వెల్కమ్ బ్యాక్ టు ఏబిఎన్ దిక్సూచి. మరో కాల్ తీసుకున్నాం పార్వతీపురం నుండి. శ్రీసాయి గారు, శ్రీసాయి గారు, శ్రీసాయి గారు వినిపిస్తుందా? వినిపిస్తుంది. మీ క్వశ్చన్ అడగండి. హలో సార్. సాయి గారు చెప్పండి. సాయి గారు, నేను ఇంటర్ చదివాను సార్, సెకండ్ ఇయర్. ఓకే అండి. మొన్న రిజల్ట్ వచ్చింది. వెరీ గుడ్ అండి. వైజాగ్ లో జాయిన్ అవుదాం అనుకుంటున్నాను సార్, ఇంటర్నేషనల్ ఉంది కదా. ఓకే అండి. అంటే ప్లేస్మెంట్స్ ఫీజ్ దానికోసం సార్. ఓకేనండి. ద్వారకా నగర్ మెయిన్ రోడ్లో ఒక క్యాంపస్ ఉందండి మన కాలేజ్ సన్ ఇంటర్నేషనల్కి. అలాగే ఈ సంవత్సరం సాగర్ నగర్ రిషికొండలో ఒక బీచ్ క్యాంపస్ అని చెప్పి కొత్త క్యాంపస్ కూడా ఓపెన్ చేయడం జరిగింది. మీరు శ్రీకాకుళం నుంచి మాట్లాడుతున్నారు కాబట్టి మీరు హాస్టల్ ఫెసిలిటీ, ఓకే, పార్వతీపురం నుంచి మాట్లాడుతున్నారు కాబట్టి మీకు హాస్టల్ ఫెసిలిటీ కూడా కావాలి కాబట్టి బీచ్ క్యాంపస్ అయితే మీకు సూటబుల్గా ఉంటుందండి. బీచ్ క్యాంపస్ వచ్చి మొత్తం 5 ఎకరాల క్యాంపస్, 100,000 స్క్వేర్ ఫీట్ పైన ఉంటుంది. ఆడపిల్లలకు సపరేట్ హాస్టల్, బాయ్స్కి సపరేట్ హాస్టల్ క్యాంపస్లోనే ఉంటాయండి. హాస్టల్లో కూడా బాగా గర్ల్స్కి మంచి సెక్యూరిటీ లెవెల్స్, సీసీ కెమెరాస్తో, లేడీ వార్డెన్స్తో ఉంటాయి. చాలా మంచి భోజన సదుపాయాలు, పొద్దునే బ్రేక్ఫాస్ట్, లంచ్, డిన్నర్తో కలిపి మీకు హాస్టల్ ఫెసిలిటీస్ కూడా ఉంటాయన్నమాట. టోటల్గా మీకు ఏంటంటే హాస్టల్ ఖర్చు కాకుండా మీకు ఫీజు వచ్చేపాటికి 2,85,000 అవుద్ది. అలాగే హాస్టల్ వచ్చేపాటికి సంవత్సరానికి 70,000 అవుతాయి అండి. ఇదంతా కూడా మీరు ఒకేసారి కట్టక్కర్లేదు, ఎవ్రీ టర్మ్ అనమాట. అంటే 6 మంత్స్కి ఒకసారి కడతారు, జాయిన్ అయ్యేటప్పుడు జూన్లో ఒకసారి కడతారు, మళ్ళీ జనవరిలో కడతారు. అలా ఎవ్రీ 6 మంత్స్కి ఒకసారి టర్మ్ ఫీజు లాగా కడతారండి. మీరు ఈ కోర్స్ కంప్లీట్ అయిపోయినాక మీకు 100% జాబ్ ఇప్పించే బాధ్యత కూడా కాలేజీ తీసుకుంటుంది. కాకపోతే ఏంటంటే మీరు చాలా వాటిల్లో, అంటే మీ కమ్యూనికేషన్ విషయంలో, మీ పర్సనాలిటీ విషయంలో, మీ యాటిట్యూడ్ విషయంలో చాలా మార్పులు తీసుకురావాలి. చాలా చదువు, మంచి ప్రాక్టికల్స్ నేర్చుకోవాలి, చాలా బ్రహ్మాండమైన థియరటికల్ నాలెడ్జ్ నేర్చుకోవాలి. ఇవన్నీ నేర్చుకోవాలి కాబట్టి మీరు రెగ్యులర్గా కాలేజ్కి వస్తూ ఉండాలన్నమాట. సో మీరు ఒకసారి ఇమీడియట్గా కాలేజ్కి వచ్చి అడ్మిషన్ ప్రాసెస్ గురించి మాట్లాడండి. ద్వారకా నగర్లో కానీ, బీచ్ రోడ్లో కానీ, మీకు కాలేజ్కి ఏ కాలేజ్కి వచ్చినా కానీ మీకు పూర్తి వివరాలు చెప్తారు. ఇంకా మీరు కాలేజ్ కూడా చూడొచ్చు, అక్కడ ఫ్యాకల్టీతో మాట్లాడొచ్చు, అక్కడ స్టూడెంట్స్, చదువుకునే స్టూడెంట్స్తో మాట్లాడొచ్చు. అలాగే మన ఫేస్బుక్ అకౌంట్లో ఆల్రెడీ పాస్ అయిన స్టూడెంట్స్ ఎక్కడెక్కడ వర్క్ చేస్తున్నారు అంటే ప్లేస్మెంట్స్ గురించి కూడా అడిగారు కాబట్టి, మన దగ్గర ఇప్పుడు దాకా 7,000 మంది పైగా పిల్లలు పాస్ అయిపోయి బయటకు వెళ్ళారండి 2004 నుంచి ఇప్పటిదాకా. దాంట్లో దగ్గర 4,000 మంది పైన విదేశాల్లో వర్క్ చేస్తున్నారు. హోటల్ మేనేజ్మెంట్ అండ్ టూరిజం చేసిన వాళ్ళకి ఇంటర్నేషనల్ ప్లేస్మెంట్ రావడం చాలా ఈజీ అనమాట. సో మీకు దుబాయ్లో కానీ, సింగపూర్లో కానీ, అబుదాబీలో కానీ, ఇలాంటి కంట్రీస్లో, మీకు మలేషియాలో కానీ, ఇలాంటి కంట్రీస్లో మీకు ఫస్ట్ ఉద్యోగం కూడా ఇప్పించే అవకాశాలు చాలా ఉన్నాయి. సన్ ఇంటర్నేషనల్లో చదివితే ఇంటర్నేషనల్ ప్లేస్మెంట్స్ వచ్చేదానికి చాలా మంచి అవకాశాలు ఉంటాయండి. 60% ఆఫ్ ద స్టూడెంట్స్ని, అంటే ప్రతి 100 మందిలో 60 మందిని ఇంటర్నేషనల్ ప్లేస్మెంట్స్ ఇవ్వడం జరుగుతుంది అనమాట. సన్ ఇంటర్నేషనల్ ఈజ్ వెరీ ఫేమస్ ఫర్ గివింగ్ ఇంటర్నేషనల్ ప్లేస్మెంట్స్. సో ఒకసారి మీరు ఇమీడియట్గా కాలేజ్కి వచ్చి మీరు అడ్మిషన్ ప్రాసెస్ గురించి తెలుసుకుని అడ్మిషన్ తీసుకుంటానికి మీరు ఆలోచించండి, ఎందుకంటే జూన్ నుంచి ఫస్ట్ బ్యాచ్ క్లాసెస్ స్టార్ట్ అవుతాయండి. మరో కాల్ తీసుకున్నాం బద్వేల్ నుండి. ధీరేష్ గారు, ధీరేష్ గారు. హలో మేడం. యా, మీ క్వశ్చన్ అడగండి. మేడం, బీబీఏ కోర్స్ ఎన్ని సంవత్సరాలు, ఎంత ఫీజ్ అవుతుంది మేడం? ఓకే ధీరజ్ గారు, బీబీఏ వచ్చి 3 ఇయర్స్ అనండి. ఇది కూడా డిగ్రీ కోర్సే అనమాట. బీఏ, బీకామ్, బీఎస్సీ ఎలాగో ఇది కూడా బీబీఏ, బ్యాచిలర్స్ ఇన్ బిజినెస్ అడ్మినిస్ట్రేషన్ అని చెప్పి కంప్లీట్గా బిజినెస్ మేనేజ్మెంట్ ప్రోగ్రామ్ అండి ఇది. ఇది 3 సంవత్సరాలండి. కాకపోతే మన ప్రోగ్రామ్ ఏంటంటే బీబీఏ ఐఐపీ, ఇండస్ట్రీ ఇంటిగ్రేటెడ్ ప్రోగ్రామ్ కాబట్టి పిల్లలు మన దగ్గర చదువుకుంటూ ఉద్యోగం చేస్తూ ఉంటారు. ప్రతి 6 నెలల్లో 2 నెలలు ఉద్యోగం చేస్తారండి కంప్లీట్గా, ప్రతి సెమిస్టర్లో కూడా. అలా ఉద్యోగం చేయడం మూలంగా ఏంటంటే పిల్లలకి చదువు అయ్యేపాటికి, అంటే 3 సంవత్సరాలు డిగ్రీ అయ్యేపాటికి వాళ్ళకి బ్రహ్మాండమైన 12 నెలలు వాళ్ళకి ఎక్స్పీరియన్స్ ఆన్ హ్యాండ్ ఉంటుంది అనమాట. అంటే జాబ్ చేసిన ఎక్స్పీరియన్స్ ఉంటుంది, ప్లస్ ఎక్స్పోజర్ ఉంటుంది, ప్లస్ ఈ 12 నెలలకి వాళ్ళకి స్టైఫండ్ కూడా, మంచి స్టైఫండ్ దగ్గర 60,000 నుంచి 70,000-75,000 దాకా వాళ్ళకి స్టైఫండ్ కూడా సంపాదించే అవకాశం ఉంటుంది అనమాట. సో చాలా బ్రహ్మాండమైన ప్రోగ్రామ్ అండి. ఎంబీఏతో సమానంగా నాలెడ్జ్ వస్తుంది అనమాట. దీని తర్వాత ఎంబీఏ చేస్తే ఇంకా మంచి మంచి ప్రమోషన్స్, మంచి ఉద్యోగాలు వస్తాయి. బీబీఏ ఇస్ అ బ్యూటిఫుల్ కోర్స్ అండి. కాకపోతే స్టూడెంట్ యాటిట్యూడ్ చాలా డైనమిక్గా ఉండాలి, మంచి లీడర్షిప్ క్వాలిటీస్ ఉండి, క్విక్గా
మంచిగా డిసిషన్స్ తీసుకునే క్వాలిటీస్ ఉన్న స్టూడెంట్స్ ఈ ప్రోగ్రాంలో చాలా బ్రహ్మాండంగా సక్సెస్ అవుతారు. ఒక మంచి ఉద్యోగస్తులుగానే కాదు, చాలా మంచి బిజినెస్ పీపుల్గా కూడా మంచి అవకాశాలు ఉంటాయండి. అంటే ఫ్యూచర్లో వాళ్ళు బిజినెస్ చేయాలన్నా, మంచి ఎంటర్ప్రినర్స్ అవ్వాలన్నా కానీ చాలా బ్రహ్మాండంగా అవకాశాలు ఉన్నాయన్నమాట. సో వీలైతే కనుక మన కాలేజ్కి వచ్చి ఇంకా పూర్తి వివరాలు కావాలంటే మీరు తెలుసుకోవచ్చు. హైదరాబాద్లో మనకు ఒక క్యాంపస్ ఉందండి, రామ్నగర్ ఆర్టీసీ క్రాస్ రోడ్ దగ్గర రామ్నగర్లో. అలాగే విశాఖపట్నంలో అయితే కనుక రెండు క్యాంపస్లు ఉన్నాయి, బీచ్ క్యాంపస్ సాగర్ నగర్లో బీచ్ క్యాంపస్, అలాగే సిటీ క్యాంపస్ వచ్చి ద్వారకా నగర్ మెయిన్ రోడ్లో ఉన్నాయండి. మరి కాల్ తీసుకున్నాండి బెంగళూరు నుండి గీత గారు. గీత గారు హలో అండి, ఓకే. గీత గారు చెప్పండి మీ డౌట్ ఏంటి, మీరు ఏం అడగాలనుకుంటున్నారు? మేము ఇంటర్ అయిపోయింది, హోటల్ మేనేజ్మెంట్ చేయాలనుకుంటా ఉంది మేము అట్లా. ఓకే, డెఫినెట్గా జాయిన్ అవ్వచ్చు అండి. ఇంటర్ పాస్ అయిన పిల్లలు బీహెచ్ఎం బ్యాచిలర్స్ ఇన్ హోటల్ మేనేజ్మెంట్ అండ్ ప్రోగ్రామ్ చేయొచ్చు. దీంట్లో కోర్ సబ్జెక్ట్స్ వచ్చి ఫ్రంట్ ఆఫీస్, హౌస్ కీపింగ్, సర్వీస్, ప్రొడక్షన్, నాలుగు కోర్ సబ్జెక్ట్స్ ఉంటాయండి. ఆ సబ్జెక్ట్స్తో పాటు ఇంజనీరింగ్కి సంబంధించి మెయింటెనెన్స్ అనే సబ్జెక్ట్ ఉంటుంది, లాకి సంబంధించి హోటల్ లా అనే సబ్జెక్ట్ ఉంటుంది, సైన్స్కి సంబంధించి ఫుడ్ అండ్ న్యూట్రిషన్ అనే సబ్జెక్ట్ ఉంటుంది. ఆ తర్వాత మీకు చాలా మంచి లాంగ్వేజ్ లైక్ ఇంగ్లీష్ వచ్చి ఇంగ్లీషు తర్వాత హిందీ, ఫ్రెంచ్ నేర్పిస్తారు, మంచి యాటిట్యూడ్ నేర్పిస్తారు, మంచి పర్సనాలిటీ డెవలప్మెంట్ క్లాసెస్ ఉంటాయి. తర్వాత మంచి ఇంటర్వ్యూ స్కిల్స్ అంటే ఇంటర్వ్యూకి ఎలా అటెండ్ అవ్వాలి, ఎలా చేయాలి అని చెప్పి అన్నీ ఉంటాయి. అది కాకుండా చదువుకునేటప్పుడే మీకు సెకండ్ సెమిస్టర్ నుంచి మీకు పార్ట్ టైం జాబ్స్ కూడా ఇప్పిస్తారండి. సో చదువుకుంటూ మీరు ఉద్యోగం కూడా చేస్తూ ఉంటారు. దిస్ ఇస్ వెరీ బెనిఫిషియల్ ఫర్ ద స్టూడెంట్ అనమాట. అంటే మీకు ఒక్క జీతమే కాకుండా మీకు మంచి ఎక్స్పీరియన్స్, మంచి ఎక్స్పోజర్ వస్తుంది అనమాట. ఇట్ ఇస్ వెరీ వెరీ ఇంపార్టెంట్. మీకు సర్టిఫికేట్ కూడా అంటే ఎక్స్పీరియన్స్ సర్టిఫికేట్ కూడా చదువుకునేటప్పుడే వస్తుంది కాబట్టి మీకు చదువు పూర్తి అవ్వగానే మీకు 100% జాబ్ వచ్చే అవకాశం ఉంది. సో ఇలా చదువుకుంటూ ఉద్యోగం చేసే ఆపర్చునిటీ ఒక సన్ ఇంటర్నేషనల్ ఇన్స్టిట్యూట్ ఒకటే ఇస్తుందండి మన తెలుగు రాష్ట్రాల్లో. మీకు దీన్ని ఐఐపీ ప్రోగ్రామ్ అంటారు, ఇండస్ట్రీ ఇంటిగ్రేటెడ్ ప్రోగ్రామ్ అంటారు. ఇంకా పూర్తి వివరాలు కావాలంటే కనుక స్క్రీన్ మీద కనపడుతున్న నెంబర్ల కన్నా ఫోన్ చేయొచ్చు, లేదంటే కాలేజ్కి వచ్చి డైరెక్ట్గా. మనకి మూడు క్యాంపసెస్ ఉన్నాయి మన తెలుగు రాష్ట్రాల్లో, వైజాగ్లో రెండు క్యాంపస్లు ఉన్నాయి, హైదరాబాద్లో ఒక క్యాంపస్ ఉంది. ఈ క్యాంపసెస్లో మూడు చాట్లకి ఎక్కడికైనా వచ్చి మీరు పూర్తి వివరాలు తెలుసుకోవచ్చు అండి. మరో కాల్ తీసుకుందాం అండి, కామారెడ్డి నుండి మహేందర్ గారు. మేడం మీ క్వశ్చన్ అడగండి. శ్రీకాంత్ గారు ఉన్నారు సార్, మాది ప్రజెంట్ డిగ్రీ అయిపోయింది సార్. ఓకే అండి. అదే డిగ్రీ తర్వాత అది హోటల్ మేనేజ్మెంట్ చేద్దాం అనుకున్నాము. ఓకే అండి. అది బీబీఏ చేస్తే బెస్టా లేకపోతే ఎంబీఏ చేస్తే బెస్టా అని. ఓకే అండి. అంటే నాకు తెలుగు మీడియం సార్. ఓకే అండి. ఓకేనండి. ఏ తెలుగు మీడియం అయినా ఏ మీడియం ఎక్కడ ఏ అంటే మీ బ్యాక్గ్రౌండ్ ఏదైనా కానీ మీకు ఆల్రెడీ డిగ్రీ అయిపోయింది కాబట్టి బీబీఏ మళ్ళీ డిగ్రీ అండి. సో బీబీఏ అయితే చేయొద్దండి. మీకు డిగ్రీ తర్వాత మీరు మాస్టర్స్ ప్రోగ్రామ్ చేయటమే కరెక్ట్ అనమాట. అది మీరు ఎంబీఏ జనరల్ ఎంబీఏ చేస్తారా లేకపోతే ఎంబీఏ హోటల్ మేనేజ్మెంట్ అండ్ టూరిజం చేస్తారా అన్నది మీ యాటిట్యూడ్ని బట్టి, మీరు ఎంతవరకు కష్టపడగలరు, మీ బ్యాక్గ్రౌండ్ ఏంటి, మీ హిస్టరీ ఏంటో దాన్ని బట్టి మీరు డిసిషన్ తీసుకుంటే మంచిదనమాట. మీ స్ట్రెంగ్స్ ఏంటి, మీ వీక్నెస్లు ఏంటి అన్నది మీకు మీ పేరెంట్స్కి ఎక్కువ తెలుస్తుంది. దాని తర్వాత మీరు మా దగ్గరికి వస్తే కనుక మేము 5 to 10 minutes మీతో మాట్లాడాక మీ హిస్టరీ అంతా తెలుసుకుని మీరు ఏ కోర్స్కి అంటే హోటల్ మేనేజ్మెంట్ అండ్ టూరిజం సూట్ అవుతారా లేకపోతే ఎంబీఏ జనరల్కి సూట్ అవుతారా అన్నది మీకు చెప్తాం అనమాట. దాన్ని బట్టి మీరు కోర్స్ తీసుకోవచ్చండి. సో మీరు ఇమీడియట్గా ఒకసారి కాలేజ్కి రండి, కాలేజ్కి వస్తే కనుక మీతో మాట్లాడి మీ పేరెంట్స్ని కూడా తీసుకొస్తే బెటర్ అండి. ఎందుకంటే ఇది ఐఐపీ ప్రోగ్రామ్, మీరు ఫస్ట్ 1 year మాత్రమే కాలేజ్కి వచ్చి చదువుకుంటారు. అంటే 2 semesters రెగ్యులర్గా కాలేజ్కి వస్తారు, థర్డ్ అండ్ ఫోర్త్ సెమిస్టర్ సెకండ్ ఇయర్ అంతా కూడా మీరు ఉద్యోగం చేస్తూ ఉంటారనమాట. అంటే మీరు కాలేజీకి రాకుండా రెగ్యులర్గా ఉద్యోగం చేస్తారు, ఓన్లీ సాటర్డేస్ సండేస్ మాత్రమే కాలేజీకి వస్తారు. అలా చదువుకుంటూ ఉద్యోగం చేస్తూ ఉంటారు కాబట్టి మీకు ఎడ్యుకేషన్ కూడా బ్యాలెన్స్ చేసుకుంటూ, వర్క్ను బ్యాలెన్స్ చేసుకుంటూ ముందుకెళ్ళాలి కాబట్టి మీ పేరెంట్స్ సపోర్ట్ కూడా చాలా ఉండాలి. వాళ్ళకి కూడా అర్థం అవ్వాలి ఈ ప్రోగ్రామ్ అంటే ఏంటి అని చెప్పి. సో అడ్మిషన్ తీసుకోవాలనుకుంటే మాత్రం ఒకసారి మీరు కాలేజీకి రండి. ఉద్యోగం చేసేటప్పుడు వీ కెన్ గ్యారంటీ యూ దట్ 10 to 15,000 rupees జీతం, అంటే సెకండ్ ఇయర్లోనే మీకు 10 to 15,000 rupees జీతం వచ్చే దట్టు మీకు ఏర్పాట్లు చేయగలుగుతామండి. కానీ ఇవన్నీ మేము చేయాలి అంటే మాత్రం మీరు ఫస్ట్ 1 year ఎడ్యుకేషన్ చాలా సీరియస్గా తీసుకోవాలి. 85% అటెండెన్స్ ఏమాత్రం తగ్గకూడదు. 85% అటెండెన్స్ తగ్గితే మాత్రం మేము చేయగలిగింది కూడా చాలా తక్కువ ఉంటుందండి. అంటే మేము కూడా మీకు హెల్ప్ చేయలేకపోతాం. అంటే మీకు ఇంటర్న్షిప్లో కానీ మంచి మంచి ఉద్యోగాలు ఇవ్వడంలో కానీ మంచి మంచి స్టైఫండ్ ఇప్పించడంలో కానీ మేము కూడా ఫెయిల్ అవుతాం అనమాట. వెన్ యూ సక్సెస్ ఇన్ యువర్ అటెండెన్స్ డెఫినెట్గా మేము కూడా మీకు మంచి రిజల్ట్ చూపించగలుగుతాం అండి. నెక్స్ట్ కాల్ తీసుకున్నాం నల్గొండ నుండి బాబా గారు. హలో హలో బాబా గారు, బాబా గారు వినిపిస్తుందా? అనిపిస్తుందా? మీ క్వశ్చన్ అడగండి. ఓకేనండి. ఎంబీఏ హోటల్ మేనేజ్మెంట్ అండ్ టూరిజం చేద్దాం అనుకుంటున్నారా, జనరల్ ఎంబీఏ చేద్దాం అనుకుంటున్నారా బాషా గారు? టూరిజం
ఓకే అండి. టూరిజం అయితే కనుక మీకు చాలా మంచి సబ్జెక్ట్స్ ఉంటాయండి, టూరిజం మేనేజ్మెంట్, హాస్పిటాలిటీ మేనేజ్మెంట్, ఈవెంట్ మేనేజ్మెంట్, ఆ తర్వాత ఫ్రంట్ ఆఫీస్, హౌస్ కీపింగ్, సర్వీస్, ప్రొడక్షన్, ఇలాంటి హోటల్ మేనేజ్మెంట్ అండ్ టూరిజం సంబంధించి చాలా సబ్జెక్ట్స్ ఉంటాయండి. ఈ సబ్జెక్ట్స్తో పాటు మేనేజ్మెంట్ సబ్జెక్ట్స్ కూడా మీరు లైట్గా టచ్ చేస్తారు. ఈ ఉద్యోగ ఈ అంటే ఈ చదువు చదవటం మూలంగా, హాస్పిటాలిటీ అండ్ మేనేజ్మెంట్ చదవటం మూలంగా మీకు ఒక్క హోటల్ ఇండస్ట్రీ, లేకపోతే రిసార్ట్స్, లేకపోతే రెస్టారెంట్స్, క్లబ్స్, తర్వాత మెగ్డీ లేకపోతే కాఫీ డే లాంటి జాయింట్స్లోనే కాకుండా ఎయిర్పోర్ట్స్లో, టికెటింగ్లో, రైల్వేస్లో, తర్వాత ఆర్మీలో, ఎయిర్ ఫోర్స్లో, ఇలా అనేక వేల రంగాల్లో మీకు ఉద్యోగాలు వచ్చే అవకాశాలు ఉంటాయండి. ఫర్ ఎగ్జాంపుల్ కాల్ సెంటర్స్, ప్రైవేట్ బ్యాంక్స్, నేషనలైజ్డ్ బ్యాంక్స్, ఇన్సూరెన్స్ కంపెనీస్లో కూడా వస్తాయి. ఎందుకంటే మీకు చాలా మంచి కమ్యూనికేషన్ స్కిల్స్ నేర్పిస్తాం, మంచి పర్సనాలిటీ డెవలప్మెంట్ నేర్పిస్తాం, మంచి యాటిట్యూడ్ నేర్పిస్తాం, కాబట్టి అనేకమైన రంగాల్లో మీకు ఉద్యోగాల అవకాశాలు ఉన్నాయండి. సో మీరు హోటల్ మేనేజ్మెంట్ అండ్ టూరిజం చేయాలి అంటే కనుక కొంచెం ఇమీడియట్గా కాలేజ్ని అప్రోచ్ అవ్వండి. జూన్ నుంచి క్లాసెస్ స్టార్ట్ అవుతున్నాయండి. సో మీరు వచ్చి కాలేజ్కి వచ్చి అడ్మిషన్ ప్రాసెస్ గురించి తెలుసుకుని అడ్మిషన్ తీసుకోవచ్చు అండి. థ్యాంక్ యూ శ్రీకాంత్ గారు, సన్ ఇంటర్నేషనల్ ఇన్స్టిట్యూట్ గురించి ఒక అవగాహన కల్పించి అలాగే దాని యొక్క ప్రత్యేకతలు చెప్పారు. థ్యాంక్ యూ. ఇది వాళ్ళ